งามบ่ ที่ไปเก็บมาน่ะ เออ ที่เฮาไปเก็บมานั่นเด้ งามบ่ หลายแท้ หลายบ่ สิเฮ็ดหยังกิน งาม บ่รู้ว่าสิเฮ็ดหยังกิน นึกออกแต่อันผัดน้ำมันหอย บ่รู้ว่าเขาเอาไปเฮ็ดเมนูหยังกินได้แน่ บ่รู้จัก มันก็สิมีเมนูเดียวติ จังหวะ บ่รู้จักนะ รู้จักแต่เมนูเดียวนี่แหละ จักสิเฮ็ดหยังกินหยังวะ สิกินหมดวะ หลายปานนี้ เดี๋ยวสิซ้อมมัน บ่รู้ว่านึกเมนูบ่ออก สิผัดน้ำมันหอยให้ยายน่ะไปวัดมื้ออื่น อ๋อ ไปวัดมื้ออื่น แม่น แต่ว่าบ่รู้ว่าสิเฮ็ดเมนูหยังกินอีกแน่ รู้จักเมนูเดียวนี่ พี่น้องฮู้บ่ เฮ็ดหยังกินแซ่บ คอมเมนต์มาบอกแน่เด้อ สิได้เฮ็ดสู่น้องแสงกิน อันนี้ ก็สิมีเมนูเดียวนี่ติ จังหวะ ก็เห็นแต่ผัดน้ำมันหอยกับ สะออนแต่ตอนเก็บเนาะ ตำ เบิ่งดูโซก้านใหญ่ๆ ให้เบิ่งดู ใหญ่ทุกอันน่ะ ป๊าด เห็นบ่ งามบ่ ลวกกินก็แซ่บเนาะ อู้ ลวกกินกับอันแจ่วหน่อไม้ส้มก็แซ่บเด้อ เออ บ่ต้องลวก กินแจ่วหน่อไม้ส้มกินดิบโลด เออ กินดิบหั่นนะ เฮ็ดหมกหน่อไม้ส้ม หมกหน่อไม้ส้มดิบๆ เนาะ แซ่บ กินกับหน่อไม้ส้มก็น่าจะแซ่บ แม่น แต่ว่าพี่น้องผู้ใดฮู้เมนูใดแซ่บๆ น่ะ คอมเมนต์มาบอกแน่เด้อ เออ นอกจากผัดน้ำมันหอย แม่น สิได้เฮ็ดกิน เพราะว่านี่มันหลาย เห็นบ่ ป๊าด ไปเก็บมา มันหลายคัก เบิ่ง เนาะ เฮ็ดพีออกดู นี่เด้ ป๊า ด โอ้โห งามเลย สิซ้อมให้ยายไปวัดเด้อ มื้ออื่นยายสิเอาผัดน้ำมันหอยแม่นบ่ นี่ ป๊าด แต่ต้นงามๆ สิให้ยายไปวัด มื้ออื่นก็สิตื่นตี 5 นึ่งข้าว แล้วก็ อันเห็ดเด้บ่ไปวัดบ่ การให้ยายไปวัด เขาบอกว่าเขาเอาเห็ดมาใหม่ๆ แล้วลองเอาไปวัดเบิ่งก่อน เออ เป็นหยัง ว่าเห็ดนั้นสิกินได้บ่ อ๋อ ถ้ากินบ่ได้หลวงพ่อสิเป็นจั่งใด เอา คันมื้ออื่นบ่เห็นหลวงพ่อมาย่างอันบิณฑบาตก็แปลว่า เรียบร้อย บ่เป็นกิน บาปแสง โอ้ย เว้าหยอกซื่อ ๆ สิบาปกินหัวเนี่ย ว่าเห็นเขาว่าหลายคนเด้ เพิ่นบอกว่าไปเก็บเห็ดมาแล้วลองอันเอาไป อันอย่าฟ้าวกิน ต้มก็อย่าฟ้าวกิน เอาไปใส่บาตรก่อน ให้พระกินก่อน แม่น คันมื้อหน้ามาบ่เห็นพระมาบิณฑบาต แปลว่าเห็ดนั้นบ่เป็นกิน บาปกินหัว เห็นหลายคนเว้าดอกฉันว่า แต่บ่มีไผกล้าเฮ็ดดอกเนาะ มันก็เป็นคำเว้าซื่อๆ แม่น เว้ย เห็ดไตเบื่อเห็ดดินมันก็เบิ่งกันง่าย ๆ โคตรงามเลย เห็นบ่ เออ ยอดใหญ่ ๆ ยอดใหญ่ๆ เลย งามเนาะ งามคัก ลวกกัดๆ กินเป็นตาแซ่บเนาะ นั่นแหละ โอ้ สะออน สะออนเนาะ เบิ่งไหม เอ้า เดี๋ยวสิซ้อมกัน ได้หลายแท้ ซ้อมหมดนี่แหละ คนละไม้คนละมือ เอายายก็มาช่วยบัดนี้ เพิ่นสิเอาไปวัด ยายมักกินบ่ผักกูดยาย กินอยู่ ลวกกินกับป่นกับนั่น โอ้ อันนี้เด้อ กินแต่ป่น สมว่าผู้เฒ่ามักป่นเด้อ ตอนตาอยู่ก็สองผัวเมียเฒ่ากินแต่ป่น กับผักลวกแล้วก็แล้ว เออ กับผักลวก มันก็แซ่บ ไปกินนั่นนั่นแหละ ก็คือจิมักกินนะเนาะ ป่นนะ ก็เพิ่นกินมาตลอดเด้ แต่ว่าป่นปลาเข็งแซ่บเลยเนาะยาย ป่นปลาเข็งที่มันมีไข่อะ มีไข่ แซ่บ มันพอ แซ่บ ว้า ลวกกินกับป่นปลาเข็งคือแซ่บเนาะยาย นั่นแหละ มีแต่ต้นอวบๆ แม่มึงเนาะ อันนี้อีผัดไปวัด เอาไปวัดหลายบ่ยาย พระจักองค์บ่ พระสามองค์ สามองค์ โอ้ มันยุบลงได้เนี่ย ก็เต็มหม้อกระป๋องหน่อยหั่นล่ะ มันยุบลงได้เนี่ย เอาไปหลายๆ ให้เพิ่นพอกิน แม่ออกนำบ่แม่นบ่ เออ เพื่อแม่ออก นำ เพื่อแม่ออกนำ แม่น เอาไปเพื่อแม่ออกนำเด้ บ่แม่นให้แต่พระ บ่แม่นให้แต่พระกิน เพื่อแม่ออกนำ จังได้แม่ออกสิบ่มีแนวกิน พระกินเมิด แม่ออกบ่มีแนวกินเลย คืนมากินข้าวบาตรบ่มีแนว เพิ่นบ่ฉันเบิดดอกพระ เพิ่นก็ฉันอย่างละนิดอย่างละหน่อยเนาะ ย่านแม่ออกบ่มีแนวกิน แต่ว่าเคยไปกินข้าวอยู่วัดเทื่อนึง ไปจัง แซ่บ แซ่บ ผู้อยากอิ่มแม่นแต่ผู้เฒ่าเพิ่นกินข้าวแป๊บเดียวเพิ่นละอิ่ม เพิ่นละเก็บ ก็เลยอายเพิ่น ก็เลย เอ้า เซาก็เซาซะ เจ้าของบ่อิ่มจักเทื่อว่าติ เจ้าของบ่อิ่มจักเทื่อ สิอายเด้อ เซาซะ เอา ตอนนั้นมันอยู่ใหม่ๆ เด้ เนี่ยก็ไปนำยายนี่ เดี๋ยวนี้อิ่มบ่อิ่มก็สิห่อพุ้นละ ตอนแรกๆ อายบ่กล้ากินข้าว หลังๆ มาฮอดห่อ โอ๊ย ตาใน อิ่มแล้ว อันจังซี่ก็เอาผัดได้อยู่บ่แม่นบ่ มันแข็ง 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 มันแข็งอ่อนๆ เอาไป ได้แล้วบัดนี้ พอแล้วบ่ ผู้ใดมีเมนูแซ่บๆ คอมเมนต์มาบอกได้เด้อทุกคน บอกได้เด้อ สิได้เฮ็ดเมนูต่อไป จ้า